지금 비가 내리고 있습니다. 장작이 지금 다 젖었는데요. 한번 살려보도록 하겠습니다. 살려야지 저녁을 먹을 수 있겠죠? 이럴 때 좀 비상용으로 가지고 다니는 게 있죠. 제가 지프라이터 기름입니다. 한번 살려보도록 하겠습니다. 젖었을 때 휴지를 조금 집어넣고 장가지들 이렇게 밀어 놓으면은 여기에 화력이 생겨서 불이 나는데 좀 수월하게 작용을 하겠죠. 기름을 좀 뿌려주고 자, 불을 붙이겠습니다. 이렇게 수분을 빨리 최단시간에 날려주는 게 중요하죠. 자, 가까이서 보면 나무가 마르고 있는 게 보이나 모르겠네요. 지금 마르고 있을 겁니다. 이제 부족하다 싶으면 살짝 더 뿌려줘도 되겠죠. 자, 이쯤 하면 불이 살아난 것 같네요. 저녁을 먹을 수 있을 것 같습니다.
완성됐습니다. 어느 정도 이제 안정화가 됐는데, 야외 캠핑을 하실 때 이렇게 젖은 상황이나 브라이트한 상황에 놓였을 때 불 지피기가 생각보다 어렵습니다. 저도 지금 약 1시간 반 정도 불의 안정화를 시키는데 좀 시간이 소요됐는데요. 이제 저녁을 할 수 있게 됐습니다. 그리고 전에 영상에서 보셨듯이 음식을, 특히 이게 밥이라든지 하는 음식들을 이게 한 번에 한 3-4번 먹을 수 있는 것들을 한 번에 해놓곤 하는데, 불이 어려울 때, 구하기 어려울 때, 혹은 이렇게 지피기 어려운 상황에서는 부득이하게 찬 음식을 먹는 경우도 있죠. 그래서 저 나름대로의 노하우를 이렇게 보여드렸습니다. 한 3-4인분의 음식을 한 번에 해서 미리 준비하는 센스, 제 나름대로의 노하우입니다. 자, 이제 음식을 불에 올려보도록 하겠습니다. 잘 아시는 분들은 아시겠지만, 제 나름대로의 노하우, 해놓은 밥을 다시 맛있게 먹는 법. 자, 이렇게 해놨죠. 이 상태에서 따뜻하게 먹기 위해서는 다시 조리를 해야겠죠. 물을 한 200에서 300 정도 리터를 이렇게 뿌려 놓습니다. 이 상태에서 다시 잘 저어주고 나서 뜸을 다시 한번 들이면 맛있는 밥이 되겠죠.